าภิวาทพระพรหมบาล กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะกินิ อะริยะยะ ชาติยะ ชาโต นะ ภิจานะมิ สัญจิจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทะคาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เข gelaññenābhipīḷito Cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. ขอถวายพระพร กรมอุตุได้ประกาศบอกเตือนสติไว้เช่นเคย ว่าระยะนี้ควรระมัดระวังพายุ และฝนฟ้าคะนอง มันจะเกิดขึ้นเมื่อใดก็บ่ฮู้ จะเกิดบ่เกิดเฮาก็บ่ฮู้ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ บริเวณวัดหนองตองหมู่ใก้เคียงได้เหนือตกออกใก้ๆ ทุกปอง ก็มีรายงานว่าฝนตกแม้แต่เม็ดเดียวหยดเดียว แม้แต่ญาติโยมเดินทางจากต่างอำเภอจากต่างจังหวัดมาสักเก๊าดำหัวอาตมา ก็ถามว่าคุณโยมฝนตกไหม ลมแรงไหม ไม่มีหลวงพ่อ มีแต่อากาศมันร้อนเท่านั้นเอง ญาติโยม ตี้หนองตองก็เช่นเดียวกั๋น มีสักเม็ด แต่ลมมีเนอะ แต่ว่าเนี่ยลมมี อากาศก็อบอ้าว ฮ้อน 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 แล้วก็อุณหภูมิปัจจุบันนี้ก็ 22 องศา ศรัทธาสาธุชนญาติโยม วันนี้เปิ้นยิงปืนกั๋นจิปะทบกั๋นบึ้งบั้ง บึ้งบั้ง บ่าเดี่ยวยังได้ยินเสียงมาไก๋ๆ อยู่ สมัยก่อนนี่ แม่อุ๊ยหอม ขอโต้ษ แม่อุ๊ยเจ้า อุ๊ยหม่อนอาตมาภาพนี่นะ อาตมาเป๋นละอ่อนจะไปนอนตวยเปิ้นหรอก อุ๊ย เปิ้นยิงปืนนี่หยังมาเจ้า เปิ้นไล่สังขารอย่ามาอ้ายเนาะ ถ้ากิ๋นข้าวหันนะลุกเจ๊าๆ เนาะ มาจั่งใดแม่อุ๊ย ไปอยู่ตี้ไหนอะ พ่อหันมัน เนี่ย มานึ่งล่องแม่น้ำปิง แม่น้ำแม่ริมอันเนี้ย คือบ้านแต่ก่อนติดน้ำแม่ริมหรอก เพราะเดิมอยู่อำเภอแม่ริม ลุกเจ๊าๆ ปี๋นี้สังขารขี่ควายนะ เนาะ ลุกเจ๊าๆ เนาะ เอาลุกเจ๊า ได้ยินเสียงปืนนัดเดียวลุกละ ไปอยู่น้ำปิง น้ำแม่ริม ขอโต้ษ ตะฝั่งน้ำแม่ริม เปิ้นจิปะทบยิงปืนกั๋น ตึ้งตั้ง ตึ้งตั้ง ก็บ่หันสังขารขี่ควายล่องมาสักตั๋ว บ่หันใผสักคน ก็เลยปิ๊กมาถามอุ๊ย อุ๊ย ยังบ่หันมันปอแจ้งละ เออ มันล่องไปกิ้งตี้เหงาหลับปะบะ เมาตี้หลังตี้ลุนนี่ มันเป๋นนโยบายของคนเฒ่า เปิ้นพยายาม เออ ลูกเต้าหลานเหลนลูกเจ๊า นะ เออ ลูกเจ๊า เออ เป๋นนิสัย มันก็ต้องเป๋นนิสัยแต๊ ญาติโยม คนเฒ่าแต่ก่อนนี้ เยียะ จ๊างนี่ ถ้าเปิ้นเอามาลากไม้ลากหยัง จะกี้ขี้เหี่ยแล้วเนาะ ต๋ามคลองต๋ามตางเดินเนี่ย อุ๊ยนี่เปิ้นก็ว่า ตะกี้ก็ได้จ๊างน้อยนะ บ่ยาก นี่ใหญ่อุ๊ย เอาน้ำเนี่ย เอาขี้จ๊างเนี่ยไปไว้ตี้ต้นปู แล้วมันหดน้ำเถอะ เหมือนจ๊างน้อยมันถึงออก หดน้ำตี้ต้นปูกับขี้จ๊าง ได้เป๋นหมู่กี่เดือนบ่หันจ๊างน้อย ถามไปอุ๊ยว่ามันหยังบ่เกิดมาอ้อมเดียว อุ๊ย เออ อันจ๊างตั๋วนี้ขี้มันนี่ มันต้องมีเจื้อบ่ พอปูอุ๊ยก็งามขึ้น งามขึ้น เปิ้นใจ๋ละอ่อนไปอีกตางนึ่ง เออ ลูกเจ๊าขยันขันแข็ง เออ ญาติโยมต้านผู้ฟัง บ่าเดี่ยวเฮาตังหลายตี้นั่งฟังอาตมานี่นะ ต๋นอาตมาภาพต๋น ล่วงโรยไปละ ผ่านไปละ คนละปี๋ละปี๋ 77 เต็มแล้วเนอะ เดี๋ยวนี้นะ 78 ย่าง โยมบางคนก็ 80 วิทย์ขึ้นมานั่งแป้นละ เดี๋ยวก็ 80 ปลายจ๋นเถิง 90 100 120 ไอ้เนาะ เนี่ย อายุสังขารเฮาเกิดแก่เจ็บต๋าย มันบังเกิดกับเฮาทุกระยะ ยิ่งความแก่ซ้ำฮ้าย อู้จ๋าผิด ขี้หลงขี้ลืม ทุกอย่างเปลี่ยนแปลงหมด เนื้อสังมังสังเหี่ยวย่นอดอู้ ผมกลับก๋ายเป๋นผมหงอกผมขาวไปเหีย ตี๋นมือก็สั่นเวลาเยียะหยัง เตียวก็จะล้ม สังขารนี่มันเปลี่ยนไปนะ ถ้าของมันกลับมาดั้งเดิมนะ มันตึงบ่ได้ มันตึงบ่ได้ ญาติโยม ฉะนั้นวันนี้เป๋นวันสังขารล่อง อายุของเฮาล่วงไป ว่าวัตถุสิ่งของจากใหม่ก็ก๋ายเป๋นเก่าไป อาตมาเคยบอกว่าสิ่งตี้ได้เปล่า คือความเฒ่าความชรา สิ่งตี้เฮามีจีวิตควรแสวงเซาะหาก็คือคุณค่าของจีวิต นั่นก็คือความดี อายุสังขารเฮาเนี่ยมันล่วงไปเปล่า และบ่มีใผสามารถจะไปยับยั้งมันได้ ขนาดพระพุทธเจ้าเนาะ ยังบ่สามารถยับยั้งได้ เกิดแก่เจ็บต๋าย ก็เป๋นเรื่องธรรมดา ฉะนั้นสิ่งใดก็ต๋าม ตี้เฮาได้มาเปล่าเนี่ย ก็จะไปหื้อมันเปล่า หื้อมันสูญ จะไปเป๋นอายุสูญโญ คือทำในจีวิตอายุเนี่ยก็มีคุณค่ามากตี้สุด คือมันมากตี้สุด เพราะว่ากำว่าตี้สุดนี่ก็หมายความว่า อะหยังตี้มันดีๆ เนี่ยควรแสวงหาทำในสิ่งเหล่านั้น เออ เป๋นกล้าในตางตี้ดี แปลว่ากล้าของคนอยู่ตี้ผลของงาน งานคือเงิน เงินคืองานบันดาลสุข ถ้าจีวิตเฮาบ่สร้างกล้าตี้ดี มันก็เปล่าสูญหมด อายุนักบ่ดาย เป๋นเพียงแต่ตั๋วเลข แต่คุณค่าตี้ดีๆ นั้นบ่มี เปล่าสูญ ญาติโยมตังหลาย ก็ควรทำจีวิตหื้อมีค่าตี้สุด ยกตั๋วอย่างง่ายๆ อย่างครูบาเจ้าศีลธรรมนั่นเนาะ หรือครูบาเจ้าศรีวิชัยจากไปได้เป๋นร้อยๆ ปี๋แล้วเนี่ย คุณค่าของครูบานั้นยังเปี่ยมล้น ยังแผ่มาเถิงหมู่เฮารุ่นหลัง อาตมายังตันหันองค์จริงของครูบานะ เกิดปี๋นั้นเปิ้นก็เผาครูบาเจ้าปี๋นั้นน่ะเอี้ย ญาติโยมตังหลาย แต่ทำไมจื้อของครูบาจึงมารอดมาพ้นหมู่เฮาตอนเดี่ยว แม่ญิงป้อจายคนเฒ่าคนแก่วัยกลางคนละเอกละอ่อนฮู้จักหมด นั่งรถไปตี้หั้นตี้นี่ หันรูปครูบา สารูปครูบา ยกมือไหว้ คนบางคนอายุ 10 ป๋าย 20 ป๋าย ต๋อนบางคน 6-7 ขวบ ก็แม่บอกว่า นี่ครูบาเจ้าต๋นบุญเน่อ ปะสารูปตี้ไหนก็ยกมือไหว้ เนี่ย มันอยู่ในความทรงจ๋ำของคน ทั้งตี้บ่เกยปบเกยปะ บ่เกยได้อู้ได้จ๋า บ่ได้ไปกราบตั๋วจริง แต่ว่าคุณค่าของจีวิตของครูบาเจ้าศรีวิชัยมันมีนัก เปิ้นสร้างไว้นัก ก็เรียกว่าคนทุกรุ่นทุกยุค ก็คงจะจ๋ำจื้อครูบาเจ้าศรีวิชัยไปตลอด แล้วก็เฮาจะปู๋จาต้านไปตลอด ปู๋จาบุญญาบารมีของครูบาเจ้านั่นแหละ ฉะนั้นศรัทธาสาธุชน อย่าไปหื้อความเฒ่าความแก่ชรานั้นน่ะ มันเฒ่าบ่ดาย จะต้องแสวงหาคุณค่าตี้ดีไว้ในจีวิตของตั๋วของต๋นหื้อได้ นี่ก็จึงขอฝากเอาป้อออกแม่ออกตวยเน่อ วันนี้ใผบ่ได้ขนทรายไปวัดก็ขนทรายไปวัดเน่อ จะเยียะจะทำจะปัดจะกวาดจะเช็ดจะถูบ้านจองหอเฮือน อันบ่ดีนะ จัดหื้อมันดีเหีย จีวิตบ่ดีก็ทำหื้อมันดีเหีย รีบๆ ทำเน่อ เปิ้นบอกว่าเป๋นวันทำความสะอาดบ้านจองหอเฮือน ซักผ้าซักครัวกั๋น คนเฮาเปิ้นแน่นะ เนาะ เปิ้นแน่ ทำสังฆารล่องนั้น เตียวบ้านเน่อ ทำความสะอาดบ้านเน่อ ล้างถ้วยล้างจาน ถ้วยโถโอ่ชามหยัง ซักผ้าซักครัว กวาดบ้านกวาดจองเน่อ วันสังฆารล่องนะ หมายความว่าสิ่งบ่ใดตี้มันรกรุงรังเนี่ย มันหมดไปอะ มันสะอาด อันนี้ก็จึงขอฝากไปกับญาติกับโยมตวย เอาละ ญาติโยม จะมาก็อู้จ๋ามาพอสมควรแก่เวลา อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร จะทำความดีก็มีเหตุมีผล จะทำความชั่วก็มีเหตุมีผล มีข้ออ้าง มีข้อแก้ตัวตลอดเวลา นั่นแหละคือกิเลส